姐姐嫁人了。你为何而哭？俺是高兴，又感动。什么？你们啥发神经？姐姐才发神经呢，半夜三更拜堂成亲。哎呀哎呀，这真是感天动地，正所谓爱情来得太快，就像龙卷风。今天都叫我热闹起来，一会儿我说新娘子美不美，你们说。对了对了，大点声，我们再来一遍，新娘子美不美，你们说。哦，我说新郎，新郎来了。喜糖，吃喜糖。邱公子真凶。恭喜无名兄，贺喜无名兄。小生早就说过，无名兄是有桃花运的呀。 多谢真兄吉言。 春宵一刻值千金，有位贵客已在路上，我劝你， 贵客到来，正好讨杯喜酒，我亲自迎接。 哦，吃喜糖了，吃喜糖了。 张良呀，他号称武功天下第一，深不可测。 是货多不过。我一闻到暗道，就在金镶玉的闺房之中。我们这是逢场作戏，掩人耳目。 你不用解释，我相信你。来来来，我们敬新郎官一杯。 大家都喝起来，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 喝起来！哦！ 想不到这荒山野岭，我竟喝上了你周淮安的喜酒。新娘子美不美？新娘子美不美？新娘子美不美？新娘子美。 这是蒙汗药酒，管他喝了下去，以防夜长梦多。 喝了蒙汗药，奴家我怎么与他圆房？ 你 拿开，拿开！ 我也盯紧房门，若有不测，我们摔杯为号。你带上小公子，我们硬闯。 若有不测，你带小公子先离开。 莫言， 等奴家进了洞房，你速去找那千户带兵前来，把他们一网打尽。 何必找他？我把他们都剁了。 未曾想萍水相逢，竟促成一对才子佳人，天作之合。小生敬新郎官一杯。哎，我与你才是狭路相逢，我敬你。 今日我成亲，这杯我来喝。 那可不成。今日你在我金镶玉的客栈同我成亲，便是我金镶玉的男人，这一杯老娘来喝。 不必客气，我们来干了这一坛。 吉时已到，入 洞房。 先拜堂。 拜堂。问道：何事？劳请姑娘速速打开暗道机关。 哎呀，心急什么？ 曹贼将至，他若来了，只怕杀机大开。 曹贼既来，你们都跑了，岂不是要害死奴家？哼，原来是想过河拆桥，进了洞房，可就由不得你了。 邱公子，今日大喜，我也敬你一杯。你我一人一杯，绝不是他的对手。若想救周淮安，我有一言，可容一听。 道不同，不相为谋。 莫言姑娘，当年为保京师，宫内宫外同仇敌忾，周淮安曾救过我的性命，我是真心想要帮他。我已备好两只羔羊替代你，你去对上几个，等我放火烧了这客栈，帮你们金盏脱壳，还我回。 啊，金盏脱壳？ 你若不信，摔杯为号。我看他进了洞房，还出不出得来？ 人命关天，10万火急。 莫言，莫怪我狠毒。 那就快让我看看你这蜡烛亮不亮啊！ 只有以你为羔羊，我烧了这客栈，才能救周淮安。 你我成亲，不是逢场作戏的吗？ 姐姐我，假戏真做了。 你， 在此， 假的！ 快把衣服交出来！ 你这负心负义之人！ 你不要逼我！ 难道你还要杀了你新婚娘子不成？ 对待你这种羔羊，还讲什么情义？ 淮安， 莫言。他丈夫当为情重义，襄阳将子留在后一麦羹，今日救得一个命，有公有私报恩情，有忠有义当上身，有个有情死在兵营。简单忠义不由己，非则去不为此心不为君。 这江湖，谁不是身不由己？ 姑娘大恩，淮安来世再还。 老娘要你今夜就还，英姑这杯酒交一声娘子，我便送莫言出关。 当真？ 当真。你果然受了家庭的好处。 这有什么稀奇？奴家本就是个生意人。 曲中有道，哪有是好？一死二一。 你既知要死，我屈目作甚？你杀身成仁，却当真要我做个寡妇？ 我从小学医生，你风流成性，怕无医治。我与你成亲，送你个名分，也算是还你人情了，娘子。 周淮安，你可真是慷慨呀！你以为奴家和谁都成亲吗？你那些忠义名分，奴家可曾稀罕？无心人，我问你。可笑你满口都是忠义心，不管年幼伤人心。可恼你满腔都是报国心，不顾红颜碎了心，知恩图报你是心，舍命相救也真心，孤单自见真是心，为国为民诚真心，感天动地情真心，却为何花言巧语，花言巧语骗我心。周淮安，我问你，敢不敢奉上一份你的心？待我是否有动心？敢不敢奉上一份你的心？几句话儿出真心，第一。 婉婉，东厂本就是要引蛇出洞，你若死了，正中下怀。淮安，就算奴家救你， 姑娘。 淮安，我打开暗道，你跟我走吧。哎呀，就当是逢场作戏。 我走不了了，礼记有言， 哎呀， 国君死在己，大夫死宋。死，死，死。 淮安， 可奈何，可奈何。 姐姐，姐姐，千户将军不肯前来，他说有情有义，大概我不明白，有罪吃饭也是必遭官。 好个缩头乌龟！淮安，淮安，梅英姑娘，跟我来，我送你们出关。 梅英，你带着小公子先行离开。 那你呢？ 要他上含冤屈死，此罪不报非君子。我倒要去问一问，这天下第一。 我留下来助你。小兄弟，小公子拜托你。 梅英，你不要胡闹。 我去。哎呀，来不及了，跟上我，走。 梅英，你先走。 梅英姑娘， 你先走吧。你们先走。义父，孩儿恭迎曹公千岁。 记得点赞、评论、关注哦。